ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 56 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ވަޑައިން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޖަލްސާއަށް ހާޒިރުވެވަޑައިން ތިއްބެވި ކައުންސިލަރުން އަދަދަކީ 14 ކައުންސިލަރުން. އެއް ކައުންސިލަރަކު އަނެއް ބަލިވެގެން ވަޑައެއް ނުގަންނަވާ. ރަސްމީ ދަތުރުފުޅެއްގަ އެއް ކައުންސިލަރަކު ރަށުން ބޭރުގަ، އަދި މޭޔަރ ވެސް ރަސްމީ ދަތުރެއްގަ ރަށުން ބޭރުގައި. ޖުމްލަ 15 ކައުންސިލަރުން ހާޒިރުވެވަޑައިން ތިއްބެވި. މިއަދުގެ ކައުންސިލްގެ އެޖެންޑާއަށް މި އިދާރީ ގޮތުން ހުށައަޅާ ކަމެއް އެބައިން އިތުރުކޮށްލަން. އެޖެންޑާއަށް އަޅުގަނޑު އިތުރުކޮށްލާނަން. އެއީ ޖުލައި މަހުގަ ގާނޫނުގަ މި ބުނާ މި ރައްޔިތުންގެ ބައްދަލުވުން ބާއްވަން އެބައޮތް. އެ ބައްދަލުވުން މި ޖުލައި މަހުގެ 17 ވަނަ ދުވަހު ބޭއްވުމާ މެދު ކައުންސިލުން ގޮތެއް ނިންމަން އަނެއް އެޖެންޑާއިން އިތުރުކޮށްލަން އިދާރީ ގޮތުން ހުށައަޅާލަން. އެއާ އެކުއެކީގަ އެޖެންޑާއިން އެހެން އިސްލާހެއް ގެންނަން ބޭނުންވާ ކަމަށް ވާނަމަ، އެއްވެސް ބޭފުޅަކު ފާހަގަކޮށްދެއްވުން އެދެން. ކައުންސިލަރ ރަމީޒް. އާދެ، ޝުކުރިއްޔާ. މި ކައުންސިލަރ ނަހުލާ ހުށަހަޅާފައި އިންދަ މި ވިލިމާލޭގެ ފާހާނާ ބަރި މަރާމާތު ކުރުމާ އެ މައްސަލަތައް. އެ ފާހާނާ ބަރިއަކީ މި ކޮންޓްރެކްޓް އުސޫލުން ބަޔަކަށް މީގެ 11 ވަރަކަށް އަހަރު ކުރިން ދީފައި ތަނެއް. ދެން އެބޭފުޅުން އެ ހިދުމަތް ރަނގަޅަށް ނުގެންދާތީވެ އަޅުގަނޑުމެން މި މަރުހަލާގެ ތެރެއިން މިހާރު ވާނީ އެމީހުންނަށް ނޯޓިސް ދީފަ. އެ ނޯޓިސް ހަމަވާ މުއްދަތަކީ މިއަންނަ މަހުގެ 10އެއް. އެހެންވީމަ އެކަމާ ބެހޭގޮތުން ވާހަކަ އަޅުގަނޑަށް ހީވަނީ ދެއްކޭނީ އޭގެ ފަހުންހެން. އެހެންވީމަ އެ އެޖެންޑާގެ އެ އައިޓަމް އުނިކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ކައުންސިލަރ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. މިދިޔަ ހަފްތާގަ ވެސް މި މައްސަލަ އަޅުގަނޑު ވާނީ ހުށަހަޅާފަ. އެކަމަކު މި ފައިނޭންޝަލް އިމްޕްލިކޭޝަނެއް މީގަ އޮތް މައްސަލަޔަކަށް ވާތީ، އެޖެންޑާ ކުރެވިގެން ގެނައުމަށް ވިދާޅުވެފަ ވާތީ، އެހެންވީމަ މި ކަމާ ގުޅިގެން އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަ އެބަހުރި. މި ކޮންޓްރެކްޓް ހަވާލު ކުރެވިފަ ހުރި ފަރާތުން އެކަން ނުކުރާ މައްސަލަޔަކީ އޮތް މައްސަލައެއް ކައުންސިލަރ ރަމީޒް ފާހަގަކުރި ގޮތަށް. އެހެން ނަމަވެސް، މިކަމާ ގުޅިގެން ދައްކަން ހުރި އެހެން ވާހަކަތައް ވެސް ހުރީމަ، މި ކަން އަޅުގަނޑު ވާނީ އެޖެންޑާ ކުރަން ފޮނުވާފަ. އެހެންވީމަ، އެޖެންޑާ ކޮށްދެއްވާފަ އޮތީ ވެސް. އެހެންވީމަ، ދާއިރާ ކައުންސިލަރުގެ ހައިސިއްޔަތުން ދާއިރާގެ ކަންބޮޑުވުމެއްގަ މި މަޝްވަރާ ކުރަން ބޭނުންވާ ހާލަތެއްގަ މަޝްވަރާ ކުރެވެން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، އެޖެންޑާގަ މިކަން ހަމަ ހުށަހެޅިފައި ގޮތަށް ބާއްވަވާ ދެއްވުން އެދޭ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ކައުންސިލަރ ޒަމީރު. އެޖެންޑާއަށް އިދާރީ ގޮތުން ހުށަހަޅާފައި ހުށަހެޅުމާ، ކައުންސިލަރ އާދަމް ރަމީޒް ހުށަހަޅުއްވާ، ކައުންސިލަރ ޒަމީރު ތާއީދު ކުރެއްވި ގޮތަށް އެޖެންޑާ ފާސްކުރުމަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ވަޑައިން ތިއްބެވި 15 ކައުންސިލަރުން ތެރެއިން 14 ކައުންސިލަރުންގެ އަޣުލަބިއްޔަތުން އެޖެންޑާ ފާސްވެއްޖެ. 8 ޖޫން 2022 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 55 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގައި ޔައުމިއްޔާއަށް އެއްވެސް ބޭފުޅަކު އިސްލާހެއް ހުށަހަޅުއްވަން އޮންނަމަ ފާހަގަކޮށްދެއްވުން. 8 ޖޫން 2022 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 55 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގަ ޔައުމިއްޔާ ފާސްކުރުމަށް ވޯޓު ދެއްވުން އެދެން. ވަޑައިން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވެއްޖެ. އަޅުގަނޑު އެޖެންޑާގެ ތިންވަނަ އައިޓަމެއްގެ ގޮތުގަ އިދާރީ ގޮތުން މި ހުށަހެޅި ޖުލައި މަހުގަ ގާނޫނުގަ މި ބުނާ ރައްޔިތުންގެ ބައްދަލުވުން ޖުލައި މަހުގެ 17 ވަނަ ދުވަހުގަ ބޭއްވުމަށް ކައުންސިލުން ފެނިވަޑައިގަންނަވާ ގޮތެއް މި ހާމަ ކުރުމަށްޓަކާ ކައުންސިލުން ފެނިވަޑައިގަންނަވާ ގޮތެއް ސާފުކޮށްލަން ކައުންސިލް ފްލޯއަށް ހުށަހަޅާލަން. ނިމޭ، އީދު ބަންދަށް ފަހުގަ އަޅުމެންނަށް މި ލިބެނީ ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ދުވަހުގެ މުއްދަތެއް. އަނެއްކާ 26 ބަންދަށް މި ދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ދޭތެރެއިން އަޅުމެންނަށް މި ލިބޭ ދުވަހަކަށް މި ބަލަނީ ހަފްތާގެ މި ފެށޭ ދުވަސް، އާދިއްތަ ދުވަސް ހަމަ ލޮނުޒިޔާރަތް ޕާކުގަ ބާއްވާ ގޮތަށް އެންމެ ފަހުން ވެސް އަޅުމެން ބޭއްވި ގޮތަށް މި ދާއިރާގެ ފަރާތުން ދާއިރާ ކައުންސިލަރުން މަސައްކަތް ކުރައްވައި، އަނެއް އަޅުމެން އެތަނަށް މި ރައްޔިތުން ގެންގޮސް އަޅުމެންގެ މި ގާނޫނު މި ބުނާ ބައްދަލުވުން ބާއްވާ ގޮތަށް. އެހެންވީމަ މި 17 ވަނަ ދުވަހު މި ރައްޔިތުންގެ އާންމު ބައްދަލުވުން ލޮނުޒިޔާރަތް ޕާކުގަ ބާއްވާ ގޮތަށް މި ކައުންސިލަރ އަނެއް ފެނިވަޑައިގަންނަވާ ގޮތެއް ހާމަކޮށްދޭ. ކައުންސިލަރ ސުޖާ. އަޅުން ތާއީދު ކުރަން އިނގޭތޯ 17 ވަނަ ދުވަހު ބާއްވަން. ކައުންސިލަރ ރީހާން. އީދު ބަންދުގެ ކުރިން ބޭއްވުން ކިހިނެއްތޯ ވާނީ އަހާލުން. ގާނޫނުގައި އެބަ ބުނޭ، އަނެއް މުއްދަތެއް އެބައިން، އަޅުމެން އާންމުކޮށް އިއުލާނުކޮށް، އަޅުމެން ހުށަހަޅަން ޖެހޭ، އަނެއް މި އަޅުމެންގެ ބަޖެޓާ މި ކަންތައްތަކެއް އޭގެ އެބަހުރި. އެހެންވީމަ އެ މުއްދަތު އަޅުމެން ލާން ޖެހޭ. އެއަށް އަޅުމެން މިކޮޅުން އިދާރީ ގޮތުން ތައްޔާރުވެސް ވާން ޖެހޭ. އެހެންވީމަ އެއްމަސް ދުވަހުގެ މުއްދަތެއް އެ ދޭތެރެއަށް ލާފަ އަޅުމެން ޑޭޓެއް ފައިނަލް ކުރަން އިދާރީ ގޮތުން ވިސްނާފަ މީތި. އެހެންވީމަ ކައުންސިލަރ ސުޖާ ތާއީދު ކުރައްވާ، އަނެއް މި އެ ހުށަހެޅުމަށް ތާއީދު އެބަ ކުރައްވާ. އެހެން ބޭފުޅަކު އިއުތިރާޒް ނުކުރައްވާ ކަމަށް ވަނީނަމަ، ކައުންސިލަރ ސުޖާ އެ ތާއީދު ކުރެއްވި ގޮތަށް 17 ޖުލައި 2022 ވަނަ ދުވަހު ރައްޔިތުންގެ އާންމު ބައްދަލުވުން، ޖުލައި މަހު ބާއްވާ ބައްދަލުވުން ބާއްވަން ކައުންސިލަރ ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން. އާދެ، 15 ކައުންސިލަރުންގެ ތެރެއިން 14 ކައުންސިލަރުންގެ އަޣުލަބިއްޔަތުން ފާސްވި. ޝުކުރިއްޔާ. އެޖެންޑާ ނަންބަރު 4، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، ހ، ބިޒްނަސް ޑިވެލޮޕްމަންޓް ސެކްޝަނާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ ޕްރޮޖެކްޓްތަކުގެ ފުރަތަމަ ބުރުގަ ހޮވިފައިވާ ފަރާތްތަކާ އެއްކޮށް އެގްރިމެންޓް ކުރުމުގެ ތަފްސީލު ކައުންސިލުންނާ ހިއްސާކޮށް އެގްރިމެންޓް ޓާމްސްއަށް ގޮތެއް ނިންމުން. އޭގަ ށަވިޔަނި މީނަ ބިޒްނަސް ޑިވެލޮޕްމަންޓް ސެކްޝަނާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ ޕްރޮޖެކްޓުގެ ދެވަނަ ބުރުގަ ލިބިފައިވާ ޕްރޮޕޯސަލަކާމެދު ގޮތެއް ނިންމުން. މި އެގްރިމެންޓުގެ ޓާމްސްތަކާ މި ޕްރޮޕޯސަލްތައް މިހާރު ތިޔަބޭފުޅުންގެ މި ޓެބްލެޓްތަކުގަ އަނެއް ހުންނާނެ. އެހެންވީމަ މި ތިޔަބޭފުޅުން އެއާމެދު ދެކެވަޑައިގަންނަވާ ގޮތެއް މި ކައުންސިލާ ހިއްސާކޮށްލަދެއްވުން އެދެން. ކައުންސިލަރ ޝަމްނާޒް. ޝުކުރިއްޔާ. 3 އަދި 4 ހުށަހެޅިފައިވާ ގޮތަށް ފާސްކުރުމަށް ހުށަހަޅަން. އިދާރީ ގޮތުން. ވިދާޅުވި އަނެއް އެޖެންޑާ ނަންބަރު މިހާރު 4ގެ ހ އާ ށަވިޔަނި ދެއްތޯ؟ 3 ވެސް. 3 އަދި 4. މިހާރު އެޖެންޑާ ނަންބަރު 3ގެ ގޮތުގަ އަޅުގަނޑު މި އިދާރީ ގޮތުން ދެންމެ މި އެޖެންޑާގެ އަދަދަށް ބަދަލުވެފަ މިހާރު އަދަދުތަކަށް ޗޭންޖް އައިސް. އޭތަ ނުހުޅުވޭ. ޗެކްކޮށްލަދެއްވާ އައިޓީ. މިހާރު އަނެއް އެޖެންޑާ ނަންބަރު 3އަކަށް ދެންމެ އިދާރީ ގޮތުން ހުށަހެޅި މައްސަލަ އެއައީ މިހާރު 4 5އަކަށް ބަދަލުވި. 3ގެ ހ އާ ށަވިޔަންޏާ އެތަ ހުށަހަޅަން ފާސްކުރަން. އައި މިހާރު އެޖެންޑާ ނަންބަރު 4، 4ގެ ހ އާ ށަވިޔަނި. 3ގެ ހ އާ. އަޅުގަނޑު މި ދެންނެވި މިހާރު އެޖެންޑާގެ އަނެއް ނަންބަރުތައް ބަދަލުވެފަ އެދި ދެންމެ އިދާރީ ގޮތުން މި އަނެއް ގާނޫނު ބުނާ. ޔެސް، ޔެސް. އެމަ އަނެއް ޝަމްނާޒް 4ގެ ހ އާ ށަވިޔަނި އަނެއް އިންގޮތަށް ފާސްކުރަން. އާދެ، އިތުރު ފުރުސަތެއް އޮޅުވާ. ކައުންސިލަރ ސުޖާ. ޝަމްނާޒް ހުށަހެޅި ގޮތަށް ފާސްކުރުން ތާއީދު ކުރަން. އިތުރު ބޭފުޅުން. އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް އެދިލައްވާފަ ނުވާތީ، އެޖެންޑާ ނަންބަރު 4ގެ ހ ށަވިޔަނި އިންގޮތަށް ފާސްކުރަން ކައުންސިލަރ ޝަމްނާޒް ހުށަހަޅުއްވާ ކައުންސިލަރ ސުޖާ ތާއީދު ކުރެއްވި ގޮތަށް ކައުންސިލަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ހާޒިރުވެވަޑައިގެން ތިއްބެވި 15 ކައުންސިލަރުން ތެރެއިން 12 ކައުންސިލަރުންގެ އަޣުލަބިއްޔަތުން މި ފާސްވި. ވަކި ގޮތަކަށް ވޯޓު ދެއްވަން ބޭނުން ނުވާ ބޭފުޅުން، ވަކި ގޮތަކަށް ވޯޓު ދެއްވަން ބޭނުން ނުވާ ތިން ކައުންސިލަރު. އެޖެންޑާ ނަންބަރު 5، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތަކާމެދު ކައުންސިލުން މެދުގަ މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލާނަން އެންމެ ފަހުން މި ވިޔަގަތި ޖަލްސާއަށްވުރެ ކުރިން މި ލޯކަލް ގަވަރމަންޓް މި ކޮމްޕެނީ އުފެއްދުމަށްޓަކާ މިނިސްޓަރ އޮފް އެކޮނޮމިކް ޓްރޭޑުން މިވަނީ އުސޫލަށް ބަދަލުތަކެއް ގެންނަވާފަ. އެ ގެނާ ބަދަލުތަކުގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލަށް ވަރަށް ހަނި ފުރުސަތުތަކެއް މިހާރު މިވަނީ. މި ގެނެސްދިން ބަދަލުތަކުގެ ތެރޭގަ ކުރިން އަނެއް މި ކައުންސިލަރުންގެ ތެރެއިން ބޯޑަށް މި ލެއްވެނީ އެންމެ ބޭފުޅެއް. ދެން ކުންފުނީގެ އެމްޑީއަކާ އެކީގަ ދެން އިތުރަށް ބޯޑު މެމްބަރުން ގޮތުގަ ލެއްވެން މި އިންނަނީ އަނެއް މިނިވަން ކޮށް ކައުންސިލުން ބޭރުން މި ބޯޑު މެމްބަރެއް، ނަން އެގްޒެކެޓިވް ބޯޑު މެމްބަރެއް ލާނެ. ދެން އިތުރަށް ކުރަން ބޭނުންވާ ގޮތުން ހަމަ އެގޮތަށް ނަން އެގްޒެކެޓިވް ބޯޑު މެމްބަރުން މި އިތުރު ކުރެވޭ ގޮތަށް މި އިންނަނީ. އެހެން ކައުންސިލަކާ އެކީގަ އަޅުގަނޑުމެން ކުންފުންޏެއް ހަދާ ކަމަށް ވަންޏާ އެ ކައުންސިލަކުން ކައުންސިލަރެއް މި އަނެއް ބޯޑަށް ލެއްވޭ ގޮތަށް މި އުސޫލެއް ނުވޭ. ދެން މި އަނެއް ކައުންސިލުން ކުރިއަށް ގެންދެވިދާނެ ވިޔަފާރިތަކުގެ ގޮތުގަ މި ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކަކީ، މާލެ ސިޓީގަ އެއްވެސް ގޮތަކަށް ކުރިއަށް ގެންދެވިދާނެ ކަންތައްތަކަށް ވުރެ ބޮޑަށް އެ ދާއިރާ ވަރަށް ބޮޑަށް ހަނިކޮށްފަ ހުރި ދާއިރާތަކެއް. ހާއްސަކޮށް އެހެނިހެން ރަށްރަށަށް އޭގެ ފުރުސަތުތަކެއް ފަހިވެފަ އޮތްކަމުގަ ވީ ނަމަވެސް، މާލެ ސިޓީ ކައުންސިލަށް މީގެ ވަރަށް ބޮޑަށް ދަތިތަކެއް ކުރިމަތިކޮށް، ވަރަށް ހަނި ފުރުސަތުތަކެއް އޮތް ގޮތަކަށް މި އުސޫލު ބަދަލު ގެނެސް މި ވަނީ. އެހެންނަމަވެސް، ހަމަ އެކޮނޮމިކް މިނިސްޓްރީން މި ގެނައި އުސޫލާ އެއްގޮތަށްވެސް ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށްޓަކާ މި ކުންފުނި މި ރަޖިސްޓްރީ ކޮށްގެން ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން މި ކައުންސިލުގެ މަޝްވަރާއަށް، އެކޮނޮމިކް މިނިސްޓްރީއަށް ހުށަހެޅުމަށްޓަކާ ކައުންސިލުގެ މަޝްވަރާއަކަށް މި އެދެނީ. އެހެންވީމަ ކައުންސިލަރުން ދެކޭގޮތް މީގަ ހާމަކޮށްލަދެއްވަން އަނެއް ފްލޯއަށް ފުރުސަތު ހުޅުވާލަން. ކައުންސިލަރ ސުޖާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި އަޅުގަނޑު ހަމަ މީގަ މި ވަރަށް އަޖައިބުވެ އަންތަރީސް ވެއްޖެ. ޒަމާންތަކަކަށް ފަހު ދެން މިވަރުވެސް މިކަމަށްޓަކާ ހަމްދު ކުރަން. މި އެނގިވަޑައިގަންނަވާނެ މި މާލެ ސިޓީ ކައުންސިލް ހާއްސަކޮށް 4/2002 ދިވެހިރާއްޖެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް 2019 ވަނަ އަހަރު ގެނައުނު އިސްލާހާ އެއްގޮތަށް އަޅުމެން ހުރިހާ ކައުންސިލްތަކުން ވަރަށް އުއްމީދާއެކީ ތިބީ މި ހާއްސަކޮށް ލޯކަލް ކޮމްޕެނީ، ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީތައް އުފައްދައިގެން ކައުންސިލްތަކުގެ އާމްދަނީ އިތުރު ކުރެވޭނެ ހަރަކާތްތައް އަޅުމެންނަށް ހިންގޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދަކާއެކީ ތިއްބާ، ދިވެހި ސަރުކާރުން ހާއްސަކޮށް އިކޮނޮމިކް މިނިސްޓްރީގެ ސީދާ އަތްބޭނުން މީގެ ތެރެއަށް ވަރަށް ބޮޑަށް ފޯރައިގެން މި އަޅުގަނޑުމެން ހާއްސަކޮށް މާލެ ސިޓީ ކައުންސިލުން އުފައްދަން އުޅުނު ލޯކަލް އޮތޯރިޓީ ކުންފުނި މި ވޭތުވެދިޔަ އެއް އަހަރާ ދުވަސްތަކެއް ވަންދެކަށް މިއޮތީ މަޑުޖެހިފަ. ދެން މިކަމުގަ އަޅުގަނޑުމެން ލީ ހަޅޭކުގެ ސަބަބުން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ގަވާއިދެއް ހެދިގެން ގެޒެޓް ކުރެވިގެން ގޮސް މިއޮތީ ގަވާއިދު ނަންބަރު 22/R-84. ގަވާއިދުގަ މި ދެންމެ ޑެޕިއުޓީ މޭޔަރ ތި ފާހަގަކުރި ފަދައިން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މެންޑޭޓު ހަނިކޮށްފަ ވާކަން ވަރަށް ހިތާމަޔާއެކު ފާހަގަކުރަން. މީގެ ތެރޭގަ އެންމެ ބޮޑަށް އަޖައިބުވެ އަންތަރީސް ވަނީ މި އެބަހުރި މި ހުއްދަ ކޮށްފައިވާ ވިޔަފާރިތައް ޖަދުވަލު އެކެއްގަ ލިސްޓެއްގެ ގޮތުގަ ތަރުތީބު ކުރެވިފައި އިރު، މީގެ ފާހަގަކުރޭ ތައުލީމު ދޭ ތަންތަން. ހާއްސަކޮށް މި އެނގިވަޑައިގަންނަވާނެ މާލެއަކީ ދެން ހަމަ ކޮލެޖް ޔުނިވަރސިޓީ އަދި މި ތައުލީމު ދޭ ތަންތަން ހަމަ ފުޅާ ދާއިރާއެއްގަ މި ވިޔަފާރީގެ ތެރޭގަ އަމިއްލަ ފަރާތްތައްވެސް ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަރަކާތްތެރިވަމުންދާ ދާއިރާއެއް. ކުލިނިކުތައް ހިންގުން މުޅި މާލޭގަ އެކި އެކި ކަންކަމާ ގުޅޭ އެކި އެކި މި ވިޔަފާރިތައް އެބަ ކުރިއަށް ގެންދޭ. މިކަމެއް އަޅުގަނޑުމެންނަކަށް ކޮންމެ ރައްޔިތުންނަކަށް މި ހަގީގަތުގަ ކުންފުންޏެއް އުފައްދަނީ މި ކައުންސިލަށް އާމްދަނީ ހޯދަން. މި އެހެން ވިޔަފާރިވެރިން ކުރާ ވިޔަފާރިތަކުގެ ތެރެއަށް ވަދެގެން ކަން ކުރާކަށެއް ނޫން. މީގެ މަޤްޞަދަކީ ކައުންސިލަށް އާމްދަނީ ލިބޭ، އެހެން ނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންގެ މި ރަށުގަ ނެތް ހިދުމަތްތައް ފަސޭހަކަމާއެކީ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ވިޔަފާރި އުސޫލުން ހިންގުމުގެ ފުރުސަތުތައް ހޯދުން މީގެ ބޭނުމަކީ. ދަނޑުވެރިކަން ކުރުން. މާލޭ ކޮންތާކު ދަނޑުވެރިކަން ކުރެވެން އޮތީ؟ މާލޭގަ ދަނޑުވެރިކަން ކުރެވޭކަށެއް ނެތް. އެހެންވީމަ، މި ކުންފުނިތަކަށް ކުރެވޭނީ މިޒާތުގެ ކަންކަން ކަމަށް މިއޮތީ މި ބަޔާންކޮށްފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކަމަކީ މި ހާއްސަކޮށް މި ކަމަކީ ވަކިން ޓާގެޓުކޮށް މި ގަވާއިދަކީ މާލެ ސިޓީ ކައުންސިލްއަށް މި ކުރިއަށް ދެވޭނެ ނުވަތަ އާމްދަނީ ހޯދޭނެ މި މަގުތައް ބަންދުކުރުމުގެ ނިޔަތުގަ ހެދިފައިވާ ގަވާއިދެއްކަން އަޅުގަނޑު ވަރަށް ހިތާމަޔާއެކު ފާހަގަކުރަން. މީގެ ދެން އެބަހުރި ސޯޝަލް ހައުސިން ވަރަށް ރަނގަޅު، 100% މިކަން ކުރެވޭނެ ކަމަށް އެބަ އެއްގޮތަކުން ވަރަށް ރަނގަޅު ކަމެއް މި އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ. އެހެންނަމަވެސް ކޭބަލް ޓީވީ ހިދުމަތް މާލޭގަ ހަމަ ފުޅާ ދާއިރާއެއްގަ އެބަ މި ހިދުމަތްވެސް ފޯރުކޮށްދެމުން ގެންދޭ. ދެން އިނގޭތޯ ބޯޓު ޔާޑު ގާއިމް ކުރުން. މިހާރު އޭގައްދޫ އިއްޔެ ކައުންސިލުން މި ނިންމި މިހާރު ވެސް ފައިބަރުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް މި މާލޭގަ އެކި ތަންތާގަ ނުކުރެވޭތީވެ އިންޑަސްޓްރިއަލް މިކަހަލަ ނުކުރެވޭ ޒާތުގެ ކަންތައްތައް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ޖަދުވަލުގަ ބަޔާންކޮށްފައިވާ ކަންކަމަކީ މި ޓާގެޓްލީ ހަމަ މިކަމަށް އަޅުގަނޑުމެން މި ކައުންސިލަށް އުނދަގޫ ކުރުމަށްޓަކާ މި، އަނެއް، މި ހެދިފައިވާ ގަވާއިދެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ދަންނަވާލަން ބޭނުންވޭ ފަހު ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑު ހުށަހަޅަން ހަމަ މި އުނދަގުލާ އެކީގަވެސް މިކަން ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަމާ ހިނގާށޭ. އެހެންވީމަ، އަޅުގަނޑު ހުށަހަޅަނީ މިހާރު އޮތް ގަވާއިދު ނުވަތަ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވެން ހުއްދަ ދޭ މިންވަރަކީ މިއީ ކަމުގަ އެލްޖީއޭއާ، އެލްޖީއޭ ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެލްޖީއޭއާ އިކޮނޮމިކް މިނިސްޓްރީއާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިގެން މިކަން ކުރެވިފަ މިއޮތީ. ހަގީގަތުގަ މި ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފައްދައިގެން މި އެލްޖީއޭއާ އަދި އިކޮނޮމިކް މިނިސްޓްރީއަށް ގަބޫލު ނުކުރެވޭހާ މުހިއްމު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ތަރުތީބު ކުރިން، ވިޔަފާރިތަކެއް ކުރުމަށް އަޅުގަނޑުމެން ވިސްނިން. އެހެންނަމަވެސް އެ ވިޔަފާރިތަކުގެ ކުރިމަރާލާފަ އޮތްތަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ހުށަހަޅަން ހަމަ މި އުނދަގުލާއެކީގަވެސް މި ގަވާއިދު ތަންދޭ މިންވަރުގެ ތެރެއިން އަޅުގަނޑުމެން މި ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފައްދައިގެން މި ރައްޔިތުންނަށް ޚިދުމަތެއް ފޯރުކޮށްދޭތޯ ބެލުން. އެއީ އަޅުގަނޑު ހުށަހަޅާ ގޮތަކީ. އަޅުގަނޑު އެދެން އެހެން ކައުންސިލަރަކު މިކަމަށް ތާއީދުކޮށްދޭން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މިހާރު މި ލޯކަލް މުނިސިޕަލް ޚިދުމަތްތައް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުންފުނި ރަޖިސްޓްރީ ކުރުމާ ގުޅޭ ގޮތުން މި ވާހަކަ ދައްކާތާ ކިތަންމެ ދުވަހެއް ފާއިތުވެގެން މި ދަނީ. މާލޭގެ ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ މާލޭން ލިބޭ އާމްދަނީ، މާލޭން އާމްދަނީ އުފައްދައިގެން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާތާ، އެ ވިދާޅުވާހެން އެއް އަހަރަށްވުރެ ގިނަ ދުވަސް ވެގެން މި ދަނީ. އެހެން ނަމަވެސް އަދިވެސް މިއޮތީ އެ ކުންފުނި އަޅުގަނޑުމެންނަށް މި އުފެއްދޭ ގޮތް ނުވެފަ. އެހެން ދިމާވެފަ މިއޮތީ އަޅުގަނޑު ހިތުން މާލެ ސިޓީ ކައުންސިލްއަށް ފަހަރުގަ އޭގެ ކޮންމެވެސް ކަހަލަ ކުރުމުގެ ބޭނުމުގަ ކަމަށްވެސް ވެދާނެ. ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް އަދިވެސް ލާމަރުކަޒީ ނިޒާމު ހަމަނުޖެހިގެން އުޅެނީ ކަމަށްވެސް ވެދާނެ. ކޮންމެ ގޮތެއްގަ ނަމަވެސް، މިހާރު ހުއްދައެއް، މާފުކުރައްވާ، ގަވާއިދެއް ނިކުމެގެން އާއިރުގަ އަޅުގަނޑުމެން މި މުއްދަތުގެ ތެރޭގަ ކުރުމަށް ވާހަކަ ދައްކަމުން ދިޔަ ވަރަށް ގިނަ ކަންތަކަށް މިހިރީ ހުރަސް އެޅިފަ. މިސާލަކަށް އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ، އަޅުގަނޑުމެންނަށް ބަނދަރުގެ ކަންތައް، ޕޯޓެއްގެ ޚިދުމަތް ދިނުމުގެ މަސައްކަތް ކުރެވޭ ގޮތަކަށް ނޫން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މީގަ މިއޮތީ. ދެން މީގަ ކޮންމެވެސް އެހެން ނަމެއްގަ އެކަން ކުރެވިދާނެ ކަންނޭނގެ. އެހެން ނަމަވެސް ކުރައްވައިފި ނަމަ 10,000 ރުފިޔާ ޖޫރިމަނާ ކުރާ ވާހަކަ ގަވާއިދުގަ އޮވޭ. އެހެންވީމަ އަމްދުން މާލެ ކަހަލަ ތަނެއްގަ ކައުންސިލަރ ސުޖާ އެ ވިދާޅުވާހެން އަޅުގަނޑުމެންނަކަށް ބޭނުމެއް ނޫން ހޮސްޕިޓަލް ހިންގާކަށް، ކްލިނިކު ހިންގާކަށް، ތައުލީމް ދޭ ތަންތަން ހިންގާކަށް، ގެސްޓް ހައުސް ނޫނީ ޓުއަރިސްޓް ހޮޓެލް ހިންގާކަށް. މީގަ ހުރި ކަންކަން އަޅުގަނޑު މި ދަންނަވާލަނީ. އެއާޕޯޓު ހިންގާކަށް އިނގޭތޯ؟ ދެން ދަނޑުވެރިކަން ކުރާނެ ގޮތެއް ނެތް، މަސް ޕްރޮސެސް ކުރެވޭނެ ގޮތެއް ނެތް، ކޭބަލް ޓީވީ ޚިދުމަތް ދޭކަށް ބޭނުމެއް ނޫން، ބޯޓުޔާޑު އަޅުގަނޑުމެންނަކާ ބެހޭ ކަމެއް ނޫން، ފާމަސީ ހިންގުން، އަސާސީ ތަކެތި ވިއްކާ ވިޔަފާރި ކުރުން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ކުރައްވާފަ އޮތް ލިސްޓުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކެއް ނެތް. މީގަ މިހިރީ ރަށެއް ނުވަތަ އަތޮޅު ކައުންސިލަކަށް އަމާޒުކޮށްގެން އެބޭފުޅުން ޚިދުމަތެއް ދެއްވާ ނަމަ، ވިޔަފާރި ކުރައްވާ ނަމަ، ކުރެވޭނެ ކަންތައްތަކެއް ހިމަނުއްވައިގެން އެކުލަވާފަ އޮތް ގަވާއިދެއް. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި މާލޭގަ މިހިރީ ބަނދަރުތައް ހިންގުމަށްޓަކާ މި ކުންފުނި މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވެން ޖެހޭނެ. މިހާރުވެސް އެ ގެންދަނީ ރައީސް އޮފީހުގެ ވެސް އެހީތެރިކަމާ އެއްކޮށް އެމްޕީއެލްއާ ވާހަކަ ދައްކަމުން ގެންދަނީ އެ ބަނދަރާ ހަވާލުވުމަށްޓަކާ. އެހެންކަމަށް ވަންޏާ އެ މަސައްކަތް ވެސް ކުރެވޭނެ ގޮތަކަށް މި ލިސްޓުގެ ތެރެއަށް އެ ބައިބައި އިތުރުވެގެން އެބަ އަންނަން ޖެހޭ. އަޅުގަނޑުގެ ހިޔާލަކީ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓަށް މި ވާހަކަ ލިޔުމުން ދެންނެވުން އަޅުގަނޑުމެން ކައުންސިލުން މި މާ ހަނިކަމަށް އަދި ބައެއް ދާއިރާ އަޅުގަނޑުމެން ސްޕެސިފިކަލީ ބަލާފަ އެ ބައެއް ދާއިރާ އިތުރު ކުރުމަށް އެބޭފުޅުންނަށް ދަންނަވަން. އަދި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް ވެސް މިކަމުގެ ވާހަކަޔާގެން އަޅުގަނޑުމެން ދާން ފެނޭ. މީގަ މިހުރި ކަންތައްތައް މިސާލަކަށް އެބަހުރި ބައެއް ކަންތައްތައް ރިނިއުއެބަލް އެނަޖީ، ކުނި މެނޭޖް ކުރުން، މިހެން ހުރި ކަންތައްތަކެއް މިހާރުވެސް މި މާލޭގެ ސިޗުއޭޝަނަށް ބަލާއިރު މި ކުންފުނިތަކުން ހަވާލުވެގެން އެތައް ޒަމާނެއް ހިނގަމުންދާ ކަންތައްތައް. މާލޭ ޕަވަރ ސަޕްލައި ކުރަނީ ސްޓެލްކޯއެއް. އެމީހުންގެ ޓާމްސްއަށް އަޅުގަނޑުމެންނަށް މިއުޅެނީ އެއްވެސް އެއްޗެއް އަދިވެސް ނުދެންނެވިގެން. ދެން އެބައޮތް މީގަ ސޯޝަލް ހައުސިންގެ ވާހަކަ. އެކަން ފާހަގަކުރަން އެއީ ވަރަށް ރަނގަޅު ކަމެއް، އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. އެހެން ނޫނީ ހަމަ ނެތް އެންމެ ކަމެއްވެސް. ހަމަ އެންމެ ކަމެއްވެސް ނެތް މި 15 ކަންތަކުގެ ތެރޭގަ ވިޔަފާރި އުސޫލު ހިނގޭނެ. އަދި މި ސޯޝަލް ހައުސިންއަކީ އަޅުގަނޑު ފާހަގަކުރަން އެއީ ވިޔަފާރި އުސޫލުން ހަގީގަތު ކުންފުންޏެއް ތްރޫކޮށް މެނޭޖް ކުރާނީ. އެހެންނަމަވެސް އެއީއަކީ ފައިދާ ލިބޭ ގޮތަކަށް، އާމްދަނީއެއް ލިބޭ ގޮތަކަށް ކުރާ މަސައްކަތެއް ނޫން. އެއީ ސޯޝަލް ހައުސިން. އެއީ އެންމެ ނިކަމެތި މީހުންނަށް ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް. އެ މާލޭގެ ރައްޔިތުންނަށް ކުންފުންޏަކުން ވިޔަފާރިއެއް ކޮށްގެން އާމްދަނީއެއް ހޯދޭނެ އެއްވެސް ރޮނގެއް، އެއްވެސް ރޮނގެއް އަޅުގަނޑަކަށް މިކަމަކުން ނުފެނޭ. އެހެން ނަމަވެސް، ދެން އޮތްގޮތަކާގެން ކުރިއަށް ދިޔުން އޮންނާނެ. އެހެން ނަމަވެސް، މި ކަން އަޅުގަނޑުމެން ފާހަގަ ނުކޮށް ތިބުމެއް ނުފެނޭ. އެއީ މިގޮތަށް މިކަން ނިންމާލީމާ ހަމައެކަނި މާލެ ސިޓީ ކައުންސިލަކަށް ނޫން މީގަ ދަތި ފޯރާނީ. އަޅުގަނޑުމެން އިސްނަގާ ދޭން ޖެހޭނެ އެހެން ކައުންސިލްތަކަށްވެސް، އައްޑޫ ކައުންސިލަށްވެސް، އައްޑޫ ސިޓީ، ފުވައްމުލައް އަދި ކުޅުދުއްފުށީ ކައުންސިލަށްވެސް މުސްތަގްބަލްގަ ފަހަރުގަ މިވަގުތު މީގަ މިހުރި ލިސްޓުގަ ހުރި ކަންތައް ކޮށްލާ އެބޭފުޅުންނަށް ފުދިގެން ތިބެވިދާނެ. އެހެންނަމަވެސް މުސްތަގްބަލްގަ ސިޓީގެ ބޭނުންތައް ބޮޑުވެ، ސިޓީ ބޮޑުވެގެން ދާއިރުގަ މި ވިޔަފާރީގެ އާމްދަނީގެ މަގުތަކެއް ނެތީވިއްޔާ ވަރަށް ދަތިވާނެ. އެހެންވެ މި މައްސަލަ ރޭޒް ކުރަން ފެނޭ. އަދި ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވަން ރައްޔިތުން މަޖިލީހުގަ މި ލާމަރުކަޒީ ކޮމިޓީއާ ވާހަކަ ދައްކާގެން މި ގަވާއިދަށް ބަދަލު ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. މި އަޅުގަނޑުމެންނަށް ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ އިވިގެން އައިއިރުގަ އަދި ކައުންސިލްތަކަށް ވިޔަފާރި ކުރެވޭނެ، ދަރަންޏަށް ޒިންމާ ވެވޭނެ، ރަހުނު ކުރެވޭނެ، މި ހުރިހާ ވާހަކައެއް ދައްކަމުން އައިއިރުގަ ކައުންސިލް ތަކަށް ވިޔަފާރީ ގޮތުން، އާމްދަނީ ގޮތުން ކުރެވޭނެ ކަމަށް ދެކެވުނު އެއްވެސް ކަމެއް މީގަ ނުހިމެނޭ. އިނގޭތޯ ރައްޔިތު މަޖިލީހުގެ ބަހުސްތަކަށް އަދި އަޅުގަނޑުމެން ތަސައްވަރުކޮށްގެން މިތިބި ލާމަރުކަޒީ ނިޒާމު އަޅުގަނޑުމެންނާ ހަމަޔަށް ހުށަހަޅަމުން އާ ލާމަރުކަޒީ ނިޒާމުގަ ހުރި ކަންތައްތަކެއް މިޔަކުން ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު އެކަމުގެ ޕްރޮޓެސްޓް ފާހަގަކުރަން މިތަނުގަ އަދި މިދެންނެވި މަގަށް އެލްޖީއޭއާ ވެސް، އިކޮނޮމިކް މިނިސްޓްރީއާ ވެސް، އަދި ރައްޔިތު މަޖިލީހުގެ ލާމަރުކަޒީ ކޮމިޓީއަށް ވެސް މި ވާހަކަ ދަންނަވަންޖެހޭ. އަޅުގަނޑުމެންނަށް މިގޮތަށް ކުރިއަށް ނުދެވޭނެ ކަމަށް މި ފިއްތުންތަކާއެކު އަދި މި ފިއްތުންތައް ފިލުވާލުމަށްޓަކާ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ހަމަ މިދެންނެވި އިދާރާތަކާ ވާހަކަ ދައްކަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކައުންސިލަރ އިރްފާން. އަލިފާނުގެ މައިކުގެ މައްސަލަ އުޅޭތީ، އެހެން ބޭފުޅަކު ފުރުސަތަކަށް އެއްލައްވާ. ކައުންސިލަރ ސައީދާ ރަޝީދު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މި ސަރުކާރުން އެއްވެސް ކަމެއް ނުކޮށްދެވޭނެ. ނުކުރާނޭ. މި ލާމަރުކަޒީ އުސޫލުގެ ނަން މި އޮންނަނީ ނަމެއްގަ އޮންނަ އެއްޗެކޭ. އެއްވެސް ކަމެއް އެމީހުން ކޮށްދޭކަސް ބޭނުމެއް ނުވާނެ. ކުރާކަސް ބޭނުމެއް ނުވާނެ. މިހާރު މިވީ ހަތަރު އަހަރު، އަނެއްކާ މިހާރު ކޮވިޑޭ ކިޔާ އަނެއްފަހަރު އޭތި އާސިޔޯ. ދެން އެންމެންގެ ނޭވާ ހޮޅިތައް ބަންދުކޮށްގެން، މީހުން ގޭގަ ބަންދުކޮށްގެން، އެގޮތަށް ތިބެން މިމީހުން ގަސްތުކޮށްގެން މިއޮތީ. ކުރިއަށް މިއޮތީ އެމީހުންގެ އިލެކްޝަން، އެއަށް ކެމްޕޭން އެމީހުން ކުރަނީ. ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭކަށް ރައްޔިތުންނަށް އެއްވެސް ކަމެއް ނުވެސް ކޮށްދޭނެ. ލާމަރުކަޒީ އުސޫލުން އެ ބާރުވެސް އަހަރުމެންނަކަށް ނުދޭނެ. އެއީ މިހާރު ކޮވިޑޭ ކިޔާ އެންމެންގެ މާސްކާ އެއްޗިއްސަށް އެމީހުން މިހާރު އެ ތައްޔާރުވަނީ. އެމީހުން ކެމްޕޭން ކުރަން ދާއިރު މާސްކާ އެއްޗިހި އަޅާގެން ރަށްރަށަށް ކެމްޕޭން ކުރުމާ، ދެން އެމީހުން ބޭނުންވަނީ ދެން މި ގައުމަށް ޕީޕީއެމް އިދިކޮޅުން އޮޕޮޒިޝަނުން އަންނަން ހުރި ވެރިޔަކު އޭނަ ޖަލަށް ނުލެވިގެން އެ މަސައްކަތް ކުރަނީ. އެއީ އަޅުގަނޑު ދަންނަވަން ބޭނުން. ޝުކުރިއްޔާ. ކައުންސިލަރ ރީހާން. ކައުންސިލަރ ސައިފް ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދު ކުރަން. އިތުރު ބޭފުޅަކު އައިފާން ފުރުސަތާއެކު ކުރިއަށްދާން. ކުރިއަށް. ލިބޭ. އާދެ، ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ހަގީގަތުގަ ހަމަ އަޅުގަނޑު ވެސް ހަމަ މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ މި ކުންފުނި، މި ކުންފުނި އުފައްދަން ވެގެން އަޅުގަނޑުމެން މި ހަދާ ހަމަޔަށް ލައްކަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އަޅުމެންނަށް ފެނިގެން މިދަނީ އަޅުމެންނަށް ރައްޔިތުންނަށް ތަސައްވަރު ދައްކަވަމުން މިދަނީ މިއޮތް ހުރިހާ ދުވަހު ސަރުކާރުން ކައުންސިލްތައް ބާރުވެރި ކުރުވާ ވާހަކަ މި ދައްކަނީ. ކައުންސިލްތައް އަމިއްލަ ފައިމައްޗަށް ތެދުވެ ކައުންސިލްތަކުން ވިޔަފާރިކޮށް، ކައުންސިލްތަކުން ރައްޔިތުންނަށް ހިދުމަތް ދޭ ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް ހިދުމަތްތައް ފޯރުކޮށްދޭ ވާހަކަތައް ސަރުކާރުން މި ދައްކަނީ. ރައްޔިތުންނަށް މުޅިން އޮޅުވާލަމުން މި އަންނަނީ. އަޅުގަނޑަކަށް ނޭނގެ ބޮޑެތި ކޮންފަރެންސް ބޭއްވިދާނެ. އަޅުމެންނަށް ފެނިގެން ދިޔައީ ކުރީ ދުވަހަކުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބޮޑު ކޮންފަރެންސެއް ބާއްވައިގެން މާލެ ސިޓީ ކައުންސިލުން އެތަނަށް، ދެން އިދާރީ މައްސަލައަކާ ހުރެ އެތަނަށް ހާޒިރު ނުވެގެން ދިޔައީ. އެކަމަކު ނުދެވުނީމަ ކައުންސިލް ބަދުނާމު ކުރަން އުޅުނު ތަން އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އެކަމަކު އަޅުގަނޑު ހަމަ ހައިރާންވޭ އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީއެއް ވެސް ފޮނުވި. ވަރަށް ކުރިން އަޅުމެން މާލެ ސިޓީ ކައުންސިލްގެ މެމްބަރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ފައިންޕުޅު ދެކިލަން މާލެ ސިޓީ ކައުންސިލަށް ދިމާވެފަ ހުރި މައްސަލަތައް ގޮންޖެހުންތަކުގެ ވާހަކަ ހިއްސާކޮށް، އެކަންކަމަށް ހައްލެއް ހޯދޭނެތޯ ބަލަން ވެގެން އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެވޭތާ މިއަދާ ހަމަޔަށް މި ވީހާ ދުވަހެއް އަޅުގަނޑު ދުޢާކޮށްދޭން މި ވީ. އެކަމަކު ހިތާމަޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެއްބާރުލުމެއް ނުދޭ އަޅުމެންނަށް މި ދިމާވެފަ ހުރި އެއްވެސް މައްސަލައަކަށް ހައްލެއް ހޯދަން. އަޅުގަނޑު ކައުންސިލަރ ސުޖާގެ ވާހަކައަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ހަގީގަތުގަ އަޅުމެން މި އަނެއް އުސޫލެއް ހަދާފަ، ކުންފުނި ހަދަން ޗެއްކިޔާ އުސޫލެއް ހަދާފަ މިއޮތީކީއެއް އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މިކަން ކުރުމަށް މަގެއް ދެއްކުމުގެ ގޮތުގައެއް ނޫން، އަޅުމެންނަށް މިކަން ކޮށްދިނުމުގެ ބޭނުމެއްގައެއް ނޫން. މީ ހަމަ ސީދާ ޖެއްސުން ކުރަން ކޮށްފައި ކަމެއް. ވަރަށް ސާފުކޮށް އެނގޭނެ. އަޅުމެންނަށް ގާނޫނުގަ ވެސް އެބަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ މާލެ ސިޓީ ކައުންސިލްތަކުގެ ޒިންމާ އިދާރީ ދާއިރާތައް ލާމަރުކަޒު ކުރަން ހިންގުމުގެ ގާނޫނުގަ އެބަ އޮވޭ ޔުޓިލިޓީ ސަރވިސަސްއަކީ ވެސް ސީދާ ކައުންސިލްތަކުން ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތެއް ގޮތުގަ. އެކަމަކު މީތީގަ މި އޮންނަނީ ރިނިއުއެބަލް އެނަޖީ އަޅުމެންނަކަށް އެ ވިޔަފާރިއެއް ނުކުރެވޭ. ކުނި ނައްތާލު، ކުނީގެ ވިޔަފާރިއެއް އަޅުމެންނަކަށް، ކުނި މެނޭޖް ކުރުމުގެ ވިޔަފާރިއެއް އަޅުމެންނަކަށް ނުކުރެވޭ. ދެން އެހެންމަ ރީތި ގޮތުގަ އަޅުމެން އެއްވެސް ކަމެއް ނުކުރާށޭ ނޫންތޯ މި ބުނަނީކީ. ދެން އަނެއް އެކަމަކު ރައްޔިތުންނަށް އޮޅުވާލަން ލައްކަ މޮޅެތި ވާހަކަ ދެއްކިދާނެ. އެކަމަކު މީ ހަމަ ސީދާ އަޅުން ގަބޫލެއް ނުކުރަން މި ސަރުކާރަކުންނެއް އެއްވެސް ވަރަކަށް އަނެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮއެދިގެން އުޅޭތަން. އަދި ހާއްސަކޮށް މާލެ ސިޓީގެ ރައްޔިތުންނަށް ހެޔޮއެދިގެން އުޅޭތަން. މި ކުންފުނީގަ ހަމަ ދެންމެ ކައުންސިލަރ ސުޖާ ވެސް އަނެއް ކައުންސިލަރ ސުޖާ ވެސް ކައުންސިލަރ ސައިފް ވެސް ހަމަ ފާހަގަކުރަން މީގަ އެބަ ލިސްޓެއް ހެދިފަ. މި ލިސްޓު ކިޔާލިއިރު މިޔަކު ނެތް މާލެ ސިޓީ ކައުންސިލަކަށް ކުރެވޭނެ އެއްވެސް ކަމެއް. ހަމަ މުޅި މި ސަރުކާރަށް ވެސް އިނގޭނެ މާލެ ސިޓީ ކައުންސިލަކީ ރާއްޖޭގެ އަނެއް ތިންބައިކުޅަ ދެބައި އާބާދީއަށް ހިދުމަތް ފޯރުކޮށްދޭ ތަނެއް. މިތަނުން މި ކައުންސިލްތައް އަނެއް ހިންގަމުން މި ދަނީ ދައުލަތުން ދޭ ބްލޮކް ގްރާންޓެއްގެ ތެރެއިން. މި ބްލޮކް ގްރާންޓަކީ ވެސް މި އަނެއް އެކި އެކި ކައުންސިލްތައް މި އޮންނަނީ ގިންތިކޮށްފަ. އެކި އެކި ކައުންސިލްތައް މި އޮންނަނީ ކައުންސިލްތައް އެ ސަރަހައްދެއްގަ ދިރިއުޅޭ ރައްޔިތުން އެ އާބާދީއަށް ބަލާފަ ގިންތިކޮށްގެން ދައުލަތުން މި ދޫކުރާ ބަޖެޓު މި ދޫކުރާ. އެކަމަ އަޅުގަނޑު ހަމަ ހައިރާންވޭ ކީއްވެގެންތޯއޭ މި ލޯކަލް އަނެއް ކޮމްޕެނީ މި އުފައްދަން ވެގެން މި އުސޫލުތައް ހެދިއިރު މި އަނެއް މި ގިންތިތައް އަނެއް ނުބެލީ، މިކަންކަން ކީއްވެގެންތޯ މިކަންކަމަށް ރިއާޔަތް ނުކުރީ އިކޮނޮމިކް މިނިސްޓްރީ. އެހެންމަ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިއަދު ސަރުކާރުގަ ތިބި ބޭފުޅުން ވެސް އަދި އިކޮނޮމިކް މިނިސްޓްރީ ވެސް އަޅުމެންނަކަށް މިކަމުގަ އެއްވެސް ވަރަކަށް އަނެއް އަޅުމެންނަށް މިކަން ކުރެވޭނެ މަގެއް ދައްކަފާނެ ކަމަށް. އެކަމަކު ވެސް ހަމަ ކައުންސިލަރ ސުޖާ ފާހަގަކުރި ގޮތަށް ހަމަ އަޅުމެންނަށް ކިތަންމެ އުނދަގުލެއް ކުރިޔަސް އަޅުމެންނަށް މިކަމެއް ކުރެވެން އޮތް ގޮތެއް ބަލާ، އެ އަޅުމެންނަށް އެ ދީފަ އޮންނަ ހަނި ފުރުސަތުގެ ބޭނުން ހިފައިގެން ވެސް މާލެ ސިޓީ ކައުންސިލްގެ އާމްދަނީ އިތުރު ކުރުމަށް މި ކުންފުނި ހަދާ، ކުންފުނީގެ ތެރެއިން ކުރެވެން ހުރި ކަމެއް އަނެއް ކޮށް، އަޅުމެން މި ފޯރުކޮށްދޭ ހިދުމަތްތައް މިއަށްވުރެ ރަނގަޅަށް ފޯރުކޮށްދޭތޯ އަޅުމެން މާލެ ސިޓީ ކައުންސިލުން ކުރަންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންމަ އަޅުގަނޑު ކައުންސިލަރ ސުޖާގެ ވާހަކަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ދެވަނަ ފުރުސަތަކަށް ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މި އަޅުގަނޑު މިތަނަށް އިންތިހާބުވެފަ އިންނަނީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ ފަރާތުން. އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ފަރާތުން ހުށައެޅުނު ކަމެއް ލާމަރުކަޒީ ނިޒާމް މި އިސްލާހުކޮށް މިގޮތަށް ގެނައުމަކީ. އަދި އަޅުގަނޑުމެންގެ ޕާޓީގެ ކަމެއް ސަރުކާރުގެ އިންވޯލްވްމަންޓް ވިޔަފާރި ކުޑަކުރުމަކީ ވެސް ސިޔާސަތެއް އިނގޭތޯ. ވަރަށް ކުރީއްސުރެން ހަމަ ޕާޓީ އުފެދުނީއްސުރެން ސަރުކާރުގެ އިންވޯލްވްމަންޓް މި ދަންނަވާ ގޮތަށް ވިޔަފާރި ކުޑަކުރުމަށާ އާއްމުން ވިޔަފާރީގެ ތެރޭގަ ޝާމިލްވާ މިންވަރު ބޮޑުކުރުމަކީ ކުރެވޭ މަސައްކަތެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހިތާމަޔާއެކު ދަންނަވަން ޖެހޭ، ހިތާމަޔާއެކު ދަންނަވަން ޖެހޭ ދައުލަތް ހިއްސާވާ ކުންފުނިތަކުން މުޅި ދިވެހިރާއްޖެ ހިންގަން ހިފާ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ފެނަކަޔަކާ މި ދެން މި ހުރި ހުރިހާ ކުންފުނިތަކުން ވެސް އަޅުގަނޑުމެންނަށް އާރްޑީސީއަކާ މިހެން ގޮސް ބައިވަރު މެގަ ކުންފުނިތަކެއް. އެތައް ހާސް މުވައްޒަފުން ލައިގެން، އަދި ބޭނުންފުޅު ކޮންމެ ވަގުތެއްގަ މުވައްޒަފުން އިތުރުކޮށް މަދުކުރެއްވުމުގެ ބާރު، ކަނޑާލުމުގެ ބާރު ލިބޭ ގޮތަށް، މުވައްޒަފުންގެ ޖޮބް ސެކިއުރިޓީއެއް ނެތް ގޮތަށް އެތައް ބަޔަކު ހަޔަރކޮށްގެން މަސައްކަތް ކުރަނީ. ކުރާއިރުގަ މި މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް ލޯކަލް ކައުންސިލްތަކަށް އަދާކުރެވޭނެ ދައުރުވެސް މިދަނީ އެބޭފުޅުން ފިއްތަވަމުން ހަނިކުރައްވަމުން. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން މިހާރު ރަށެއްގަ ހުންނަ ފެނަކައިގެ ބްރާންޗް މެނޭޖަރަކު ވަރުގަދަވާނެ އަތޮޅު ކައުންސިލަރެއް، އަތޮޅު ކައުންސިލެއްގެ ރައީސަކަށްވުރެ، އަތޮޅު ކައުންސިލެއްގެ މެމްބަރަކަށްވުރެ. އެހެން ވަނީ މި ދަންނަވާ ގޮތަށް މި ފިއްތުންތައް މި ގަވާއިދުން ވެސް އެބަ ފެނޭ. ސަރުކާރުގަ ނެތްކަން މި ދަންނަވާ ގޮތަށް ވިޔަފާރިން އާމްދަނީ ހޯދުމުގެ ފުރުސަތުތައް ކައުންސިލަށް، ހާއްސަކޮށް ސިޓީ ކައުންސިލްތަކަށް ފަހިކޮށްދިނުމުގެ ނިޔަތެއް ނެތްކަން. އަދިވެސް އެ ކަންކަން ހަމަ ބޮޑެތި މެގަ ސަރުކާރު ހިއްސާވާ އެ މުވައްޒަފުން އައްޔަން ކުރުމާ ކަނޑާލުން ސަރުކާރަށް އޭގެ އިޚްތިޔާރު ލިބިގެން ވާ ގޮތަށް ހަމަ އިހު ޒަމާނުގެ މައުމޫނު އެ ކުރެއްވި ގޮތަށް އެ މަގަށް ދާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އަޅުގަނޑުމެން ނޭދެން އެގޮތަށް އެކަން ވާކަށް. މި ވަރުހެސަ ވެގެން ބޮޑެތި ވެގެން މި ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ގޮސް އޭގެ ތެރޭގަ ރައްޔިތުންނަށް ލިބެންޖެހޭ ލާމަރުކަޒީ ބާރުތައް ފިތިގެން ދިއުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް ނޫން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސައިފް. އަޅުގަނޑު ހަމަ މި ކައުންސިލަރ ސައިފް ވެސް އަދި ކައުންސިލަރ ސުޖާ މި ހުށަހަޅާފައި ހުށަހެޅުންތަކުގެ ތެރޭވެސް އަޅުގަނޑު މި ރިކޮމެންޑް ޕޭޕަރުގަ ރިކޮމެންޑް ކޮށްފަ ހުރި ކަންތައް ހަމަ މި ބައްލަވަންދާ ރައްޔިތުންގެ މައުލޫމާތަށްޓަކާ ހިއްސާކޮށްލާނަން. އަޅުގަނޑު ރިކޮމެންޑް މި ކުރަނީ މި ކައުންސިލުން މި ހުށަހެޅެނީ އެންމެ ބޯޑު މެމްބަރެކޭ. ދެ ބޯޑު މެމްބަރު މި އަނެއް އަޅުގަނޑުމެން ފައިނަލް ކުރުން ދޫކޮށްލުމަށްފަހުގަ މި އަޅުމެން މި ކުރިޔަށްދާ މި ވިސްނަނީ އަނެއް ވޭސްޓް މެނޭޖްމަންޓާ ސޯޝަލް ހައުސިން ދެން އެޑިޝަނަލް ކަންތައްތަކެއް ގޮތުގަ ރޯޑް ޑިވެލޮޕްމަންޓް މަރާމާތުކޮށް ބެލެހެއްޓުން. ދެން މިއިނީ ސްޓްރީޓް ލައިޓިން ރިޕެއާ އެންޑް މެއިންޓެނަންސްއާ، ދެން lease of land from Male and Vilimale for raising finance for the works. މި އަނެއް އަޅުމެންގެ މި މިހިރަ ލިމިޓެޑް ބިންތައް ކުއްޔަށް އަނެއް މި އެންމެ ކައުންސިލަށް ފައިދާވާނެ ގޮތަކަށް ދޫކޮށްގެން އޭގެ ފައިދާ އަޅުމެންގެ މި މަސައްކަތަށް އާމްދަނީ ހޯދުމަށްޓަކާ ކުރެވޭނެ ގޮތަކަށް މި އަޅުމެންނަށް މި މުޅި މި ހަދާފަ އުސޫލު ތެރެއިން ހަމަ ލިމިޓެޑް ވެފައިން ވަރު މިއަކީ. އިނގޭތޯ؟ އެހެންމަ މި ކަންތައްތަކާ އެއްކޮށް ކުންފުނި ރަޖިސްޓްރީ ކުރުމަށްޓަކާ އެކޮނޮމިކް މިނިސްޓްރީއަށް ހުށަހަޅަން މި ލިބިފައިން ހަނި ދޭތެރެއިން ވެސް ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށްޓަކާ ކުންފުނި ރަޖިސްޓްރީ ކުރަން އެކޮނޮމިކް މިނިސްޓްރީއަށް ހުށަހަޅަން މި ކައުންސިލަރ ސުޖާ ތާއީދު، އަނެއް ހުށަހަޅުއްވާ ކައުންސިލަރ އައްލޯ ތާއީދު ކުރޭ. ހަމަ އެ ހުށަހެޅުމާ އެކީގައި އެޑިޝަނަލް ކަންތައްތަކެއް ގޮތުގަ ކައުންސިލަރ ސައިފް އަނެއް އެލްޖީއޭއަށާ ރައްޔިތުންގެ މަޖިލީހުގަ މި ލާމަރުކަޒީ ކޮމިޓީއަށާ އަދި އެކޮނޮމިކް މިނިސްޓްރީއަށް އަނެއް މި ވާހަކަ ދައްކައިގެން އަޅުމެން އަދި ހުށަހެޅުންތައް ހުށަހަޅައިގެން މި އަޅުމެންގެ ދާއިރާ ފުޅާކުރުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތް ކުރުމަށް ހުށަހެޅުމަށް ކައުންސިލަރ ރީހާން ވެސް މިވަނީ ތާއީދު ކުރައްވާފަ. އިނގޭތޯ؟ އެހެންވީމަ ގާތްގަނޑަކަށް މި އަނެއް މި އެއްކަމެއް މީދި ހުށަހަޅާ ތާއީދުކޮށްފަ. އަޅުގަނޑު ވޯޓަށް އެހުމުގެ ކުރިން ކައުންސިލަރ ސުޖާއަށް ދެވަނަ ފުރުސަތަކަށް ފުރުސަތު އެބަ. މި ހުށަހެޅުން ތަންކޮޅެއް ބޮޑަށް ސާފުކޮށްލަން އަޅުގަނޑު ބޭނުންވީމަ މި ބައެއް އެޑިޝަނަލް ކަންތައްތައް ކައުންސިލަރ ސައިފް ހުށަހެޅުއްވި. އަޅުގަނޑުގެ ހުށަހެޅުމަކީ އަޅުގަނޑު ދެން ހަމަ އެއާ އެކު އެކީ އިނގޭތޯ އަޅުގަނޑު ހުށަހަޅަނީ މިހާރު މިހުރި ދަތި ހަނި ތަކާ ހަނި އެންގަލްތައް ވެސް ތަކާ އެކީގަ ވެސް އަޅުގަނޑު އެބަ ހުށަހަޅަމޭ، އަޅުގަނޑު ހުށަހަޅަމޭ މި އޮތް ގޮތަށް ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ކުންފުނި ރަޖިސްޓްރީ ކުރުމުގެ މަރުހަލާ ކުރިޔަށް ގެންދެވޭތޯ. ހަމަ އެއާ އެކު އެކީ ޕެރެލަލީ ދެންމެ ސައިފް ވެސް އެ ހުށަހެޅުއްވީމަ ދެން އިތުރު ހުށަހެޅުންތަކަކަށް ނަހަދާ އެއް އަޅުގަނޑު ހުށަހެޅުން ތެރެއިން އެ ހުށަހެޅުން އިންކޯޕަރޭޓް ކޮށްލަމޭ. މި އެވެސް ލައިގެން ހަމަ އެއާ އެކު އެކީގަ މިއާއެކީ ކުރިޔަށް ދާއިރުވެސް ހަމަ ކަމާ ބެހޭ ވުޒާރާތަކަށް އަޅުގަނޑުމެން ލިޔަން އަޅުގަނޑުމެންގެ މެންޑޭޓް ފުޅާ ކުރުމަށް. އޭރަށް ސާފުވެއްނުންތޯ އިތުރު ހުށަހެޅުމެއް އަޅުގަނޑު ހުށަހެޅުމުގެ ތެރެއިން އެ ހުށަހެޅުން ހަމަ މި އިންކޯޕަރޭޓް ކޮށްލަން އަޅުގަނޑު ފުރުސަތުގަ އެދުނު. އެންމެ ރަނގަޅެއް ނޫންތޯ؟ ކައުންސިލަރ މަރިޔަމް ނާޒިމާ. އަޅުގަނޑަށް ހަމަ ރަނގަޅީ ދެ ހުށަހެޅުން ބޭއްވުން އިނގޭތޯ. ޝުކުރިއްޔާ. ސައިފްގެ ހުށަހެޅުއްވުން، ސުޖާގެ ހުށަހެޅުއްވުން އެއީ އެހެން ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އިން ދަ މީން ޓައިމް ހަމަ ސައިފް އެ ހުށަހެޅުއްވި ގޮތަށް އެ ބައި ކުރިއަށް ގެންދާ ގޮތަށް ދެ ހުށަހެޅުން ގޮތަށް ބޭއްވުން ރަނގަޅީ. ޝުކުރިއްޔާ. ކައުންސިލަރ ރަމީޒް. އަޅުގަނޑުމެންގެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންގެ ބެލެނިވެރި ފަރާތެއް ގޮތުގަ މި ސިފަވެގެން ދަނީ ރައްޔިތުން މަޖިލީހުގެ ލާމަރުކަޒީ ކޮމިޓީއާ އަދި އެލްޖީއޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން މާލޭގެ ރައްޔިތުންނަށް އާމްދަނީއެއް ހޯދުމަށް މިލިބޭ ފުރުސަތުތައް ހަނިވާ ގޮތަށް މި ގަވާއިދު އެކުލަވާފަ ވާތީ، އެކަމާ ގުޅޭގޮތުން އެކަމުގެ ޝަކުވާޔާ އެކަން ބަދަލުކުރުމަށް ރައްޔިތުން މަޖިލީހުގެ ލާމަރުކަޒީ ކޮމިޓީ މެދުވެރިކޮށް، ކޮމިޓީއަށް ރަސްމީ ގޮތުން ލިޔުމުން ދަންނަވާގެން މަސައްކަތް ކުރުމަށާ އަދި މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް ދަންނަވާ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަނީ. އިނގޭތޯ؟ ދެން މި އިކޮނޮމިކް މިނިސްޓްރީއާ ދައްކާ ވާހަކައެއް ދައްކާނީ އަޅުގަނޑު ހިތުން މި ދެ ފަރާތާ އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމަށް ފަހު އެ މިކަން ކުރި މީހާ ގާތުގަ ދެން އެހެން ނަހަދާށޭ ދެންނެވުމުގެ ބޭނުމެއް ނެތް. މިކަމުގަ ބަލަން ތިބި ނޫނީ ފާރަވެރިކަމުގެ ކޮންމެސް ޒިންމާ ކުރުވުމުގެ ކޮންމެސް މި މަސްއޫލިއްޔަތެއް އޮތް ބަޔަކާ މި ވާހަކަ ފުރަތަމަ އަޅުގަނޑުމެން ދެއްކުމަކީ ބުއްދިވެރި ގޮތަކަށް ވާނީ. ޝުކުރިއްޔާ. އޯކޭ. އެހެންމަ އަޅުގަނޑު ދެ ހުށަހެޅުމަކަށް ވޯޓަށް އަހާނަން. އެ ދެ ހުށަހެޅުމަށް ވެސް ތާއީދު ދީފަ އިން. ފުރަތަމަ ހުށަހެޅުމަކީ މިހާރު އިން ދަތިތަކާ އެކީގަ އަޅުމެން މީދަ ލިމިޓޭޝަން ތެރޭގަ މި ކައުންސިލަށް މިހާރު ހުށަހެޅިފަ މީދަ ގޮތަށް މި އަޅުމެންގެ ލޯކަލް ކައުންސިލް އޮތޯރިޓީ ރަޖިސްޓްރީ ކުރުމަށްޓަކާ އެކަނޮމިކް މިނިސްޓްރީއަށް ހުށަހަޅަން. މި ކައުންސިލަރ ސުޖާ ހުށަހެޅުއްވާ، ކައުންސިލަރ އަބްދުﷲ ނާސިރު ތާއީދު ކުރެއްވި މި ހުށަހެޅުމަށް ކައުންސިލަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް. ވަޑައިގެން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. ދެވަނަ ހުށަހެޅުން ކައުންސިލަރ ސައިފް ހުށަހެޅުއްވީ މި ރައްޔިތުންގެ މަޖިލީހުގެ މި ލާމަރުކަޒީ ކޮމިޓީއާ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް ހުށަހަޅައިގެން އަޅުގަނޑުމެންގެ މި ހަދާފަ މި އުސޫލު މި އިތުރަށް ފުޅާކޮށް މާލޭ ރައްޔިތުންނަށް ހައްގުވާ މިންވަރު ހޯދުމަށްޓަކާ އެބޭފުޅުންނާ ދައްކަވަން ޖެހޭ ވާހަކަތައް ދެއްކުމަށް އެބޭފުޅުންނަށް ލިޔެގެން ކުރިއަށް ގެންދެވުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ ކަންކަން ކައުންސިލުން ކުރުމަށް ކައުންސިލަރ ރީހާން އެއަށް ތާއީދުކޮށްފަ މިވަނީ. އެހެންމަ ކައުންސިލަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް. ވަޑައިގެން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. މިހާ ހިސާބުން އެޖެންޑާ އައިޓަމްގެ މިހިރަ ހުރިހާ ކަންކަން ގާތްގަނޑަކަށް މި ނިމުނީ. އިތުރު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ހުށަހަޅާލަނީ މި މާލޭ މުނިސިޕަލިޓީ ޒަމާނުން ފެށިގެން މާލޭގެ ކައުންސިލްގެ މިއަދާ ހަމައަށް އަޅުމެން އައިރުގަ އެކި ޒަމާނުގެ އެކި ގޮތަށް މި މާލެ ސިޓީގަ އެތަކެއް ގަވާއިދުތަކާ އުސޫލުތަކެއް މާލޭގެ ރައްޔިތުންނަށް މި ހިދުމަތް ހޯދާ ފަރާތްތައް އަމަލުކުރުމަށްޓަކާ ހެދިފަ އެބަވޭ. އަދި އަޅުމެންނަށް ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން އަދި އިތުރަށް ހެދުމަށްޓަކާ މަތިކޮށްފަވާ އިތުރު ގަވާއިދުތަކެއް އެބައިން. އަދި އޭގެ ފަހުން އަޅުމެން މެންޑޭޓަށް މި އިތުރުވާ ކަންތައްތައް ތެރެއިން ވެސް އަޅުމެން ހަދަންޖެހޭ ގަވާއިދުތަކާ އުސޫލުތަކެއް އެބައޮތް. އެހެންވީމަ މިކަމަކީ ވަރަށް ޒިންމާދާރު، ވަރަށް ފުޅާކޮށް، ވަރަށް ގިނަ ވަގުތު އިށީދެގެން ކުރެވޭނެ މަސައްކަތްތަކަށް ވާތީ، މި އަޅުގަނޑުމެންގެ ހަދާފަ މިހިރަ ދާއިމީ ކޮމިޓީތަކުގެ އިތުރުން ސީދާ މި ގަވާއިދާ އުސޫލުތަކާ ބެހޭ ކޮމިޓީއެއް އުފައްދަން މި ހެދުމަށްޓަކާ މާލެ ސިޓީގެ މޭޔަރު ނިންމާފަ ވާތީ، މި ކޮމިޓީ އުފައްދަން މި ގަވާއިދާ އުސޫލުތަކާ ބެހޭ ކޮމިޓީ އިނގޭތޯ، ގަވާއިދާ އުސޫލުތަކާ ބެހޭ ކޮމިޓީ. މި ކޮމިޓީ އުފައްދަން މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރު ނިންމާފަވާތީ މި ކޮމިޓީއަށް މި މެމްބަރުންތަކެއް، އަނެއް ފަސް މެމްބަރުންގެ މައްޗަށް އެކުލެވޭ، އަނެއް މި ކޮމިޓީ ނަންގަވަން ބޭނުންވަނީ. އެހެންވީމަ ކައުންސިލުން ފެނިވަޑައިގަންނަވާ ނަންފުޅުތަކެއް ހުށަހެޅުއްވުން އެދެން. ކައުންސިލަރ އަބްދުﷲ ނާސިރު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ހުށަހަޅާލަނީ ކޮމިޓީގެ ޗެއާއަކަށް ސައިފް، ޑެޕިއުޓީ ޗެއާއަކަށް އައިފާން، ދެން އޭގެ އިތުރަށް ތިން މެމްބަރުން ރަމީޒް، އިބްރާހިމް އަބޫބަކުރު، ޝަމްނާޒް. ކައުންސިލަރ ސައިފް. އަޅުގަނޑަށް މި ހީވޭ މިތަނަށް ލީގަލުންނާ އިދާރީ ކޮންމެސް ކަހަލަ މި ސެކްރެޓޭރިއަލް ސްޓާފެއް މި އެސްޖީ ނަމަވެސް އިންނެވުން ބުއްދިވެރި ކަމަށް ވެދާނެހެން އަޅުގަނޑަށް ހީވޭ އިނގޭތޯ. އަދި މި ކޮމިޓީގެ އެއަށް ރަސްމީކޮށް މި އެހީތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން ޑީޖީއަށް އަނެއް މި ކައުންސިލްގެ ލީގަލް ކައުންސިލަށް އަޅުގަނޑުމެން މި ރަސްމީކޮށް ކޮމިޓީއަށް އެޓޭޗް ކުރުވާނަން. ކޮމިޓީގެ މެމްބަރުން ގޮތުގަ ކައުންސިލަރުން އަޅުގަނޑުމެން މި ހަމަޖައްސާނެ. މި ކައުންސިލަރ ޔުމްނާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ. އަބްދުﷲ ނާސިރު ހުށަހެޅުއްވި ލިސްޓަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ ޔުމްނާ. އިތުރު ލިސްޓެއް އިތުރު ނެތްކަމަށް ވާނަމަ، ކައުންސިލަރ. ކައުންސިލަރ ޢަބްދުﷲ ނާސިރު ހުށަހަޅާ ކައުންސިލަރ ޔުމްނާ ތާއީދު ކުރެއްވި މި ފަސް މެންބަރުންގެ މި ކޮމިޓީ އަޅުގަނޑު ދަންނަވާލަން. ކޮމިޓީގެ ޗެއާ ގޮތުގަ ކައުންސިލަރ ސައިފް އަދި ކޮމިޓީގެ ވައިސް ޗެއާ ގޮތުގަ ކައުންސިލަރ އަޙްމަދު އައިފާން އަދި ކޮމިޓީގެ އިތުރު ތިން މެންބަރުން ގޮތުގަ ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރު، ކައުންސިލަރ އާދަމް ރަމީޒް، ކައުންސިލަރ އުސްތާޒާ ޝަމްނާޒް އަލީ ސަލީމް، މި އެމްއީޑީ. އެހެންމަ މި ކޮމިޓީއަށް އަދި ކޮމިޓީއަށް އެހީތެރިވުމަށްޓަކާ ކައުންސިލްގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޝަރީފް އަދި ކައުންސިލް ލީގަލް ކައުންސިލަރ ނަސީރު ކޮމިޓީގެ ކަންކަމަށް ހަމަޖައްސަން މި އަޅުގަނޑުމެން އެޓޭޗް ކުރާނެ ވާހަކަ ދަންނަވަން. އެހެންމަ މި ކޮމިޓީއަށް ކައުންސިލަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް މި ވޯޓު ދެއްވުން އެދެން. އާދެ، ކައުންސިލަށް ހާޒިރުވެވަޑައިގެންނެވި 15 ބޭފުޅުންގެ ތެރެއިން 14 ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން މި ކޮމިޓީ ފާސްވެގެން މިދި. އައްޓު ވަޑައިގެން. އާދެ، އަރީޝް ވަޑައިގެންތަން އަޅުގަނޑު ފެނުނެ. 16 ބޭފުޅުންގެ ތެރެއިން 15 ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވެގެން މިދިޔަ. މި ފާސްވުމާ އެކީގަ އަނެއް ސެކްރެޓޭރިއޭޓުން މި ނެރެންޖެހޭ މެމޯ ރެޑީކޮށް އަދި ކައުންސިލަށް މި ކޮމިޓީތަކުގެ، ކޮމިޓީއަށް އެޓޭޗް ކުރަންޖެހޭ ޑީޖީއަށް ލީގަލް ކައުންސިލަށް ކޮމިޓީއަށް އެޓޭޗްކޮށް ކޮމިޓީގެ މަސައްކަތަށް ސެކްރެޓޭރިއޭޓުން މި މުވައްޒަފަކު ހަމަޖައްސަދެއްވުން އެދެން. އާދެ، މިހާ ހިސާބުން މިއަދުގެ ކައުންސިލްގެ ބައްދަލުވުން މި ނިމުނީ. ވަޑައިގެން ތިބި ހުރިހާ ކައުންސިލަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.